ও খালি ও ভাঙ্গা চকিটা রইছে ঘরো, আর কুনতা নাই, ওটা বান্ধিয়া রাখছিলাম। আফালে যে ফালাইছিল, ফালাইতে ঘরটাও ভাসিয়া গেছে, আরো মাইনষে দেখছইন। দিন ধরি আর ফাত্তর কামো যাইতাম পাররাম না, বাইচ্চা কাইচ্চা কুয়াই তুইয়া যাইতাম, ওবায় এগু লইয়া, ওবায় এগু লইয়া চক্কর দিরাম আর। আমরা খুব কষ্টে যার, অনাহারে দিন যার। একবার আনলে আমরা খাই, আর না আনলে আমরা খুব উপাস থাকি, এইরকম যার। গিয়া রাইত তো আর ঘুম নাই, নিদ্রা নাই, বাড়িত রইছইন হুরুতা তিন চাইরগু। অখন ইতা লাগি ডরে হিনো আর আমরার ঘুম নিদ্রা কুনতা নাই, খানিও নাই। সবাইকে স্বাগত জানাচ্ছি বাংলা বই থেকে। আমি সাথে আছি দিশালি। আমরা আজকে আপনাকে দেখাবো বানের পানিতে তলিয়ে গেছে বানবাসী মানুষের ঘর বাড়ি, এমনকি একটি কাপড় নিয়ে যারা জীবন নিয়ে বেরিয়েছিলেন তাদের কথা আপনারা শুনবেন। হঠাৎ করি বন্যায় সবতা আইয়া লইয়া গেছে গি, একটা গেঞ্জি লইয়া গেছলাম, আপনারা যদি সাহায্য করইন তে দিতা পারইন। ও খালি ও ভাঙ্গা চকিটা রইছে ঘরো, আর কুনতা নাই, ওটা বান্ধিয়া রাখছিলাম। ও দৌকা কলার বুড়ার উপরে আমি উবাইয়া কুনু রকম জান বাঁচাইয়া এক নাও আনাইছি, ইঞ্জিন নাও আনাইয়া গেছি উঠিয়া। কলস বলস, ডেক ডেস্কি, চকির উপরর ফাটিটা পর্যন্ত গেছে গি। খেতা বালিশ যা আছিল সম্পূর্ণ গেছে। আফালে যে ফালাইছিল, ফালাইতে ঘরটাও ভাসিয়া গেছে, আরো মাইনষে দেখছইন। সরকারর পাশাপাশি আপনারা ধনী অকল যেরা আছইন, আমারে আল্লার ওয়াস্তে সাহায্য করতা করি আমার ঘরখান বানাইয়া দিতা, যদি সহযোগিতা খান করতা পারইন তে আমি খুশি অইমু আর কি। আমার তো আর কুনু চারা নাই, দুফাগুল ফাত্তর কাম করি ভাত খাই। এর মাঝে ও কদিন ধরি আর ফাত্তর কামো যাইতাম পাররাম না, বাইচ্চা কাইচ্চা কুয়াই তুইয়া যাইতাম, ওবায় এগু লইয়া, ওবায় এগু লইয়া চক্কর দিরাম আর। ও চাউল চিরা আইন্না দিরা, কেউ কেউ সাহায্য কররা, চাউল 4 কেজি, ডাইল 1 কেজি, ওলান ওলান খাইরাম, বর্তমানে চলরাম। বন্যার বাদ থাকি এখনো পর্যন্ত কাম কাজো বারইতাম পারছি না। আমরার ঘর দুয়ারর অবস্থা, ঢেউয়ে হকলতা ভাঙ্গিয়া, ঘর বাড়ি ফালাইয়া আমরা বাইচ্চা কাইচ্চা লইয়া কুনু রকম শাহের বাজার গিয়া আমরা স্কুলো রইছি, বসবাস করছি অনো কদিনে। ঘরো আইয়া রইবার কুনু ক্ষমতা নাই। রাইত কেউ ডাকলেও হুনে না, ইঞ্জিলর নাও আয় না। ফুরুত্তাইন্তরে তিনবার ফাটাইলাম নৌকা দিয়া, বাইমার ফার মোটর ঘাট ফাটাইয়াও ইঞ্জিলর নাও মিলে না। রাইত 11টার সময় পানির মাঝে উবাত আমরা ঘরর মাঝে। অখন ইঞ্জিলর নাও লইয়া আইছে ঘোড়ামারা থাকি, আইয়া আরি আমরা ইঞ্জিলর নাও রাইত 10টার সময় আমরা ঘোড়ামারা গেছি। গিয়া রাইত তো আর ঘুম নাই, নিদ্রা নাই, বাড়িত রইছইন হুরুতা তিন চাইরগু। অখন ইতা লাগি ডরে হিনো আর আমরার ঘুম নিদ্রা কুনতা নাই, খানিও নাই। সকালে যেন বাইচ্চা খাইলাম, আর ভাত খাইবার টাইমও পাইছি না আমরা। তে অউকা আমরার আর কুনু অবস্থা আছে নি? ঘরর বেড়া টেড়া ভাঙ্গিয়া, চাল ফালাইয়া, ঘর ফালাইয়া, একরে হকলতারে গড়ানে, ওবা গাঙ্গেদি কততা বাইয়া গেছে। আমরার যেতাউ আছিল গরিবর, ইতা টুম টুকরা যেতা আছিল সবতা পানিয়ে ভাসাইয়া নিছে গি। ও দেখউক্কা আপনারা, আমরা ঘর বাড়িত কিলা রইতাম, বাতাস লাগবো, ফুরুতা বাইচ্চা কাইচ্চা লইয়া ই ফেকর মাঝে রইয়া আমরা বেয়ারাম আইবো। দেখউক্কা, যদি আপনারা দেখিয়া দেউক্কা। আমরা আশ্রয় কেন্দ্র শুধু এক কাপড় লইয়া গেছি। এখন আমরা বাইরে ঘরে আইছি, আওয়ার পরে আমরা এখন থাকার জাগা নাই, আমরা খুব অসহায়, আমরা খুব কষ্ট করিরাম। বাইচ্চা কাইচ্চা লইয়া মাইনষর ঘরে দাঁড়িয়ে আমরা গিয়া রইরাম। অখন আমরারে সহযোগিতা করউক্কা আপনারা সবে মিলিয়া, আমরা খুব কষ্টে যার, অনাহারে দিন যার। একমাত্র খাইলে, একবার আনলে আমরা খাই, আর না আনলে আমরা খুব উপাস থাকি, এইরকম যার। পরার ঘরো থাকিয়া অউ কষ্টে যার। আপনারা এখন দেখউক্কা, আমরারে কুনু সহযোগিতা করতা পারইন নি। বন্যায় বাড়িঘর ভাঙ্গিয়া নিছে গি, বন্যায় বাড়িঘর নিছে গি, এখন আমরা অসহায় থাকি, কত কষ্ট অর আমার, কষ্ট বেশি অর আমার। এখন আপনারা যদি এক জারা ইয়ে করতায়, তেনি একটু দয়া করতায়। বলে আমার ছেলেও নাই, আমার জামাইও নাই, আর কেউ নাই, অলাউ অসহায় আছি আমি।